ဗမေစိတ်တနန္တတင်တဲ့သူများအားလုံးမင်္ဂလာပါရှင်မင်္ဂလာပါဆရာမဗမေစိတ်များအားလုံးစိတ်ရင်ချမ်းသာခြင်းကိုယ်ရည်ကျန်းမာခြင်းနဲ့ပြည့်စုံပါစေမင်္ဂလာချက်တည်ပေါင်းနဲ့လည်းပြည့်စုံပါစေရှင်ဆရာမရဲ့သူနဲ့ပြည့်ပါစေဆရာမရဲ့စိတ်ချမ်းသာခြင်းကိုယ်ရည်ကျန်းမာခြင်းနဲ့ပြည့်စုံပါစေဗမေစိတ်များပေးတော်ဆုံးနဲ့ပြည့်စုံပါစေနော်ဗမေစိတ်များရှင်ဆရာမတို့တွေကဒီအဘိဓမ္မာရတ္တသင်္နန်းသင်္ကန်းစာလေးကိုသင်တဲ့အခါမှာအဘိဓမ္မာထတရား၅ပါးကိုအနှစ်ချုပ်ပြီးတော့သင်တာဖြစ်ပါတယ်။အဘိဓမ္မာထတရား၅ပါးကိုပူဇော်ပြပါအောင်ရှင်။သေတိတေယောမေတ္တာ။ Okay အဘိဓမ္မာထတရား၅ပါးတည်းကစိတ်ပိုင်းသင်္ကန်းစာကိုသင်တဲ့နေရာမှာဆမသည်အကုသိုလ်စိတ်၁၂ပါး။အကုသိုလ်စိတ်၁၂ပါးလို့ခေါ်တဲ့မကောင်းတဲ့စိတ်တွေဖြစ်လာရင်ကျူးလွန်နိုင်တာဒီဒုစရိုက်၁၀ပါး။အကုသိုလ်စိတ်၁ပါးပါလူစရိုက်တပါးပါကျူးလွန်လိုက်လို့သူတို့နှစ်ခွပေါင်းလိုက်ပြီဆိုရင်အကုသိုလ်ကံတွေမြောက်ပြီးအကျိုးပေးနိုင်တာသည်အပယ်လေးပါးငရေသရိစ္ဆာရိတ်တာအတူတကယ်အဲ့ဒါလေးတွေကိုသင်ကြားပို့ချပြီးတဲ့အခါမှာရှင်လန်းဝမ်းမြောက်ွယ်ကောင်းတဲ့မဟာကုသိုလ်စိတ်၈ပါးမဟာကုသိုလ်စိတ်ဆိုတာကောင်းတဲ့စိတ်လားမကောင်းတဲ့စိတ်လားကောင်းတဲ့စိတ်ပါကောင်းတဲ့စိတ်ကုသိုလ်စိတ်တွေဖြစ်ရင်ကောင်းတဲ့အလုပ်လုပ်မှလားမကောင်းတဲ့အလုပ်လုပ်မှလားကောင်းတဲ့အလုပ်လုပ်မှအဲ့တော့ကောင်းတဲ့အလုပ်အနေနဲ့ဆရာမတို့ပြုလုပ်နိုင်တဲ့ကောင်းမှုကုသိုလ်တွေဒီသူစရိုက်၁၀ပါးပုံညာကရိယာဝိတု၁၀ပါးဆိုပြီးတော့မှအဲ့ဒီလိုလေးတွေကိုဆရာမတို့လေ့လာမှဖြစ်ပါတယ်အဲ့ဒီထဲမှာဒီနေ့ရောက်ရှိနေတဲ့သင်ခန်းစာကတော့ပုံညာကရိယာဝိတု၁၀ပါးဖြစ်ပြီးတော့မှဒါနသင်္ကန်းဆောင်ကိုစတင်တင်ကြပို့ချတော့မှာဖြစ်ပါတယ်။ဒါကြောင့်ဓမ္မမစ်ဆွေသင်တန်းသားသင်တဲ့သူများကစာမျက်နှာ29ဒါနကိုအားလုံးမဲ့ကြည့်ပေးပါရှင်။ဟုတ်ကဲ့ဒါနသင်္ကန်းဆောင်တွေ့ပါပြီလား။တွေ့ပါပြီ။တွေ့ပြီဆိုရင်ပူဇော်ပေးပါရှင်။ဒါနလူတန်ချင်းမိတန်ချင်းဝိမာချင်းအောက်တန်ချင်းဆွန်တဲ့ချင်းဟုတ်ကဲ့ဒါနနဲ့ပတ်သက်ပြီးတော့အ내တိတ်ပဲလေးတွေများစွာဖွင့်ထားပါတယ်။ဟောလူတန်းချင်းဘာဖြစ်လဲ?ဒေကန်ချင်း၊ဒီမချင်း၊ပောက်ပန့်ချင်း၊စွန့်ကြဲချင်းဓမ္မမိတ်ဆွေများရှင်တကယ်တမ်းကျတော့အကုန်လုံးပြီးတာကြီးပါပဲ။အလူခံပုံကုန်ပေါ်မှာမူတည်ပြီးတော့အသုံးနှုံးလေးတွေ꿰ပြသွားခြင်းဖြစ်ပါတယ်။ယတနာ၃ပါးမိဘဆရာသမားအသက်တိတ်ခါဂုံကြီးတဲ့သူတွေကိုပေးတာကိုဘယ်လိုသုံးပါလဲလူတန်းချင်းဟုတ်ကဲ့ပါမိတ်ဆွေတင်ကဟချင်းချင်းပေးတာကိုတော့ပေးတန်းချင်းဝင်းခါတာနဲ့ပတ်သက်ပြီးဆ iam TV ထဲမှာတခါကြည့်ဘူးပါတယ်ကလေးလေးရှင်းရောက်ရှိတယ်အဲ့ဒီမှာကလေးကြီးတယောက်ကနေပြီးတော့မှမုံကြီးကြီးလေးတစ်ခုယူလာပြီးတော့ကလေးရှင်းရောက်ကိုဝင်ဖို့ရာသူဒီအဲ့ဒီမုံကိုပေါ့နော်ဒီလိုမျိုးလေးဟာလားနေစိမ့်စိတ်ချလိုက်တဲ့အပေါ်ကနေအော်လေးစိတ်ဆိုင်ပြီးတဲ့ခါကျတော့အလဲကနေတစ်ဖြက်တယ်လို့မျိုးပိုင်းလိုက်တယ်အဲ့တော့ဆွတ်ဆွတ်ပါမုံကအရေအတွက်အတုံးလေးတွေရှစ်တုံးဖြစ်သွားတာပေါ့ညီညီမြမြနဲ့ဝင်းကစားနေစဉ်တောင်းတင်မှာပဲနောက်ထပ်ကလေးသေးသေးလေးတယောက်ကထပ်ပြီးရောက်လာရောပထမမုံကိုဝေတဲ့ကလေးကြီးကနေပြီးတော့သူ့ရဲ့မုံဝေစုလေးကိုထပ်မှန်ပြီးတော့ညီညီမြမြတပိုင်းပိုင်းပြီးတော့နောက်ထပ်ကလေးသေးသေးလေးကိုကျွေးလိုက်ပါတယ်အဲ့ဒီလိုမျိုးညီညီမြမြပေးတာဝေတာငှတာကိုတော့ဘယ်လိုခေါ်ပါလဲဝေငှခြင်းဟုတ်ကဲ့နောက်တစ်ခုကတော့ထောက်ပံ့ခြင်းစီးပွားရေးရဖြစ်စေလူမှုရေးရဖြစ်စေပညာရေးရဖြစ်စေကျန်းမာရေးရဖြစ်စေလူအပ်ချက်ရှိနေတဲ့သူတွေကိုပံ့ပိုးကူညီပေးတာကိုတော့ဘာလို့ခေါ်လဲထောက်ပံ့ခြင်းမိမိတည်းဆင်းရဲနှံပါဟလားဒုက္ခရောက်နေတဲ့သူများကိုတနာကျင်နာကရုဏာဖြင့်ပေးကမ်းတာကတော့စွန့်ကြဲခြင်းအမှန်ကတော့အလူခံပုံကိုပေါ်မှာမူတည်ပြီးအသုံးနှုံးလေးတွေ꿰ပြပါ꿰ပြသွားပါတော့လေအလုံးကပေးတာဒီကြီးပဲဖြစ်ပြီးတော့ဘာလို့ခေါ်ပါလဲဒါနဟုတ်ကဲ့သူတပါချမ်းတောင်အောင်ကုညီတော့အလုံးဖြစ်သည်မိမိကလှူမြပေးဝေလိုက်ခြင်းအဖြစ်သူတပါတွေချမ်းတောင်မှုရစေနိုင်တဲ့အလုံးဖြစ်ပါတယ်ရှင်နောက်တစ်ခုအောက်မှာဖတ်ပေးပါအလှူဒါနကြောင့်ဖြစ်ရတာဘုံဘောပဲဗမင်းစင်များရှင်အလူဒါနပြုလုပ်တဲ့သူတိုင်းဖြစ်လျာဘုံဘဝမှာဒါနရဲ့အကျိုးဖြင့်ဤစိန်ဥစ္စာပေါများကြွယ်ဝချမ်းသာသည်မှန်ပါတော်လဲပဲသူတော်ကောင်းအလှဖြစ်အောင်ကြိုးစားဖို့လိုတယ်ဆိုတော့မသူတော်အလှရှိလို့လားရှိပါတယ်သူတော်ကောင်းအလှလို့ပြောနေတော့မသူတော်အလှရှိလို့လားရှိပါတယ်ဘယ်လိုလို့သိလဲ
ดาวเทมาเยธาโนมาเลยเนาะดาวเทมาจีบีบาบีเนาะดาวเทมาเยธาเนี่ยตัวเราเก้าอัลลูงามิโอเนี่ยมาตัวเราอัลลูงามิโอลูกเป็นลูกยาตัวเลยตัวเราเก้าอัลลูพิมมาจูบีเลยแท้แต่ไม่มีอะไรไม่ตัวเราอัลลูพิมลูกเชียนเนาะแต่ว่าไม่เสียมีอะไรเนาะเฮ้ยเรามาเก้าเนี่ยจูบีลีดีบ้าตัวเป็นบีดอกเป็ดแต่เดียวจังโอ้สินจ้าปูชาบีมาพิบาร์เลยว่าไม่เสียมีอะไรป้าปูชาบีบ้าสิ ตัวเราเก้าอัลลูงามิโอสุดีมาตัวเราอัลลูงามิโอสุดีมาตัดดานะตัดดานะตะเกียซาดานะตะเกียซาดานะกาลาดานะกาลาดานะน้องจำเนี่ยนาจีบามีอนุกหาดานะอนุกหาดานะอนุปการดานะอนุปการดานะเชื่อว่าเปลี่ยนจีบามีมาตัวเราอัลลูงามิโอสุดีมา อาเตกิยาดานะอาเตกิยาดานะอาเตกิสาดานะอาเตกิสาดานะอากาลาดานะอานานุกหาดานะอานานุกหาดานะอุปการดานะอุปการดานะโอเคยาบาวิชิว่ามีสิ่งนี้ก็เสียมากันในบีโร่สามยานนั่นสักคงะตัวเราเก้าอัลลูเน่มาตัวเราอัลลูโก้ตัวเพื่อบีโร่ชิมเปิดตัวมาพิบาร์เน่ เดี๋ยวแม่ที่ตัวเราเก้าอัลลูเบกันตีเย่มาตัวเราอัลลูเบกันตีเย่ตัวเพื่อบีโร่ปูโซบีบาชิตัดจานะแต่ในรูปยูบีเวตุเนยูบีมาชูเลสเวตาปาปิโรฮาเลียดานะแต่ในรูปยาบุญยูบีเวตุยูบีมาชูเลสมาปาปิโรโอเค แต่ว่ามีเสียงยังใช่เดี๋ยวแม่ที่กับปัตตานาเนี่ยปัตตานาเลยตัดจานาเนี่ยอาเตจียาจานาโอเคแกงแกงเยอะโจ้ก็ยงจีบีสุดแดนนากะตัดจานาแกงแกงเยอะโจ้ที่ยากก็ไม่ยงจีบาเบเนสุดแดนนากะอาเตจียาจานาในยังสโลงะลูเชเมโมโลเลยที่เลียบัวมาเนื้อลูซีเซอุซาปอมยาจวยวันเช่นตาจียาชิบาลิเมตัวบาดอเล ตัดตาเดียวเนี่ยดูดันเนี่ยตัวก้าวตัดตาเดียวเนี่ยโจจีโจจ้าสิ่งอุตส่าห์ป้อมยาจวยวายอยู่ตามมาการยกสิ่งอิงกาเลยเจนเตอเมชโอมอลลาป้าอเมรีเจเนตุเดียวก้าวตัดตาเดียวมาป้าเวเนสุดแดนนับเจเตอเดียวจ้ายกสิ่งอิงกาอาพิโชเตอปีดอมมาลามาป้าโจเปเมรีว่ามีเสียงเมียวอุปมาทามีอุปมาดันดีโซเดมิวต์มิเลเดียวจ้าวอยู่เปียบเปียบไหมอุปมาดันดีโซเดจ้าวยาลีจ้าบูบาลา เดี๋ยวผมไม่รู้เราหูเปล่าโอเคถ้ามีเสียงยาเสียงเออเอามาดันดีบอกว่าก็ไม่เพี้ยงเพราะว่าจะคุมมาเปล่าเนาะตัวว่ามาดันเสียงเยอะตัวเสียงเยอะมากเลยบอกว่าตัวเราเยี่ยมมากนักขับเวทเป็นนี่อะไรมาจีจีเจเจข้างๆนานาลงอะไรดูเด็กอะไรเวก้าวซาลาเลยเด็กเวบีอะไรเวทเป็นมาเล่นเล่นเปียบบาร์เลยข้าจารุตัวก็เลยตัวมีบ้านหน้าบ้านก็ปูซาวาเลยที่นั่นมีรอยตัวมีเลย ตุ้มยาดีโลนักขับเวทเป็นมาเวก้าวซาลาดีเดวิเชมาเร่แต่มีก็เวปันปะโซลลาลาลีแต่จังเวบีบาลูอันที่หนูมีพี่เลยข้าจารอพี่เนี่ยมีรู้เตะดูกันมาดูมาแต่เราเสียนวนบาร์ละไปรู้ลูกเวปีไหนบามเล่ลูกยังมีพี่เลยพี่รู้มีรู้มาเวบีมาเสียนายแต่มีผ่าตัดแต่มีแบบเวนไหนเอาโจซาโรเม่ลูกพี่รู้อันที่มาตุ้ดบ้าเอ็งหัวตัวบีรู้จงอ่ะมูลูกเล่าป่ารู้เร่เร่ว่ามีเสียงยา ตัวโลจีเนี่ยเว็บแบมเปอร์โซเลโก้เว็บพอยาตัวเราเอามาเป็นเมมเบอร์แมนซินซีเย่เนี่ยนับผู้ค้าช่วยเชื่อมาตั้งเต้าจ้าเอาตรงเนี่ยตรงโมจงมูลเนี่ยแต่มวยยาตเรนว่ามีเสียงยาไอ้ที่โลเนี่ยไอ้ละตรงเนี่ยพี่เด็กข้าจ้ารอไอ้ที่มีตาสุขันในพี่รอมาเล่าตาเวนิโก้จีจีพิมพ์พิมพ์เล่าเต็งเต็งโอ้เต็งโลจีเนี่ยเว็บแบมเปอร์โซโก้เลยอยู่บ้าแล้วถ้าวิส่งเลยจะส่งโอ้เลยแล้วส่งไปบ้าเลยสบีไปไรดอกวิส่งเลยจะส่ง
เนี่ยนักการเมืองจะเป็นเจ้าบ้านในนี้มาเนี่ยสิมาตัวบิดอ่ะเหยียดโชว์เลยตัวว่าส่งเลยนะส่งโอเลยอยู่ตัวเลยเนี่ยการนับผู้มาท้าวิจารณ์เลยจะจอดจอดเนี่ยเหยียดโชว์เนี่ยเจ้ามาเอริมาเนี่ยการนับผู้มาแบบพิเศษกับผู้ชายเสียมีดีเนี่ยแต่งงานเลยอ่ะมาป่าเวเนี่ยแต่แค่ตีเหยียดเด็กกูพงเลยมีหรอมาจ้าชีดาวกูมีเนาะเสียมีดีแต่งงานเลยอ่ะเป็นยาวตัวบาลีลูกไม่ชอบดอกยี่ต้องแต่เด็กเนี่ยด้วยมาตะโคกับกงอยู่ตัวเล
chen tan chen ne sik de paw paw la ba de de mami se mya da bi me le tu a sin sa lai de
ဒီဝိဆုံလေးဝိဖို့ရာသုံးနှစ်သုံးမိုးတောင်မှကြုံခံခဲ့ရတာဒါကိုလှူဒန်းလိုက်မယ်ဆိုရင်ငါမှဝိဆရာမရှိတော့ဘူးပဲဆိုပြီးတော့မှလူရောက်ကောင်းလို့မလူရောက်ကောင်းလို့ပေါ့နောက်တစ်ဖက်အတွေးကဝင်လာပြန်တယ်ဒါလောက်တောင်မှသိရနွမ်းပါဝိဆုံတစုံအတွက်သုံးနှစ်တောင်မှကြုံခံရတဲ့ဘဝဆိုတာအတိတ်ဘဝကမလူမတမ်းမပေးမကန်းခဲ့တာကိုမလူခဲ့တော့မရှိမရှိလို့မလူပြန်ရင် ပေတော့မှရှိမှာမဟုတ်တော့ဘူးပဲမရှိလို့မလူမလူလို့မရှိတန်တရားကြီးကတောက်လျှောက်လင်းနေတော့မှာပဲလေဒါပဲပြောပြောအရှင်မြတ်လဲရှိရောမောက်ကိုအရှင်မြတ်လဲအခုလိုမျိုးကြွချီလာတော့ငါ့မှာလဲလှူစရာဝိပန်းပစိုးသင်္ကန်းလျာဖြစ်ပေါ့နော်လူစရာဝိပန်းပစိုးလေးရှိနေတော့အခုလိုမျိုးကံနဲ့ကံရဲ့အကျိုးကိုလဲစင်ကြင်မိတယ်တတ္တာတရားလေးနဲ့လဲပြည့်စုံလို့လှူလိုက်အောင်မှာပဲဆိုပြီးတော့မှ တော့ဝက်ဖြတ်ပြီးတော့မှလှူလိုက်ပါတယ်ဝိပန်းမစိုးကလည်းညီညွတ်ရောင်လေးအဲ့တော့အရှင်မြတ်ဒီကိုရာမှာသွားပြီးတော့မှသင်းပိုင်အဖြစ်ဝိယုံပြီးတော့မှပြန်လဲကြွလာတော့ကြည့်ပါဦးဟုတ်လားသင်းပိုင်အဖြစ်ဝိယုံလိုက်တာတော့မှတော်တော်တင့်တယ်သွားတာပဲအပေါ်ကကိုယုံဖြစ်ပါထက်မှန်လှူလိုက်ရင်ဘယ်လောက်တင့်တယ်မလဲလေငါမဝိတော့ပါဘူးငါ့ကိုအင်ရှင်ကပေးလိုက်တဲ့တန်မှန်အဝိကိုပဲဝိလိုက်တ
ตั้งไปจีนอยู่เวกาวด์เลยเช่นอะไรมันเนี่ยกูน่ายี่เซน่ายี่มีอะไรเช่นเมียเย่กูบอกกูจ้างนี่เดี๋ยวเช่นเมียก็เลยยี่ชอบตั้งเส้นบีมอลล์อีมาแต่มาเส้นเจนนี่เดี๋ยวนักกูได้ก็เลยตีลาตมาดีพี่เนี่ยเนี่ยพี่ส่งเนี่ยปงกงมอลล์อาลองปังสูบีร์อีมาแต่เต้นเด็ดตั้งไปจีนอยู่เวียสั่งมาเดี๋ยวเช่นเอ้ากูมีมีร์มาอุมาแต่ดีลองพี่เด็ดเอริมีดมีก้าสุดตอนไล่ไปเลยยี่เลียบว่ามา ยังยังเส้นตัวมันดูอ่อนเด่นเด่นลำบากช่วงโมเดลดูพี่เบียร์จีเย็นตัวกลางเงี้ยแล้วอ่อนเส้นเดชุโมเวกังโดยังยังอยู่ปากกันยังขนาดกูช่วยซาดูกูยังสิไปเส้นเบียร์จีเอ็ดเราต้องยงเดมกาเดวุเชนเอาแต่ดาวนากันหรอยิ้มยันดมยาอยากจะได้ดีป้องแมนตัวงูมาสาวนายเม่พ่อพ่อเปลี่ยนเปลี่ยนอยู่อยู่ตัวพี่ป้าจีสุดเลยสู้กูผ่านดาวนายเดรเอชิมยากาเลี้ยงจีสุดเลยสู้กูไปเลยจ้าโอ้เอริสุดตัวบีร์ ยี่เด็กบอกว่ากูยังป่าวิว่ามีเสียงยาเอ็มแต่มาเช่นตาเรมีอยู่มาวิพากษ์จีพิ้นลาเรอุมาดันดีมียาเรมันเคลียดียี่เสียงอะไรเอ็มแต่มาเต้นเดชโมลลาบาลุนลาบาดเรเสียมามีเมซีเซอุซาพิจงเจอว่าลาบาเยจูเลทานาเยจูยี่เส้นเต้นเดชโมลลาบารากาตัดตาเตียเยจูตัดตาทานาจาวฮัลโหล ยี่ส่งเจอว่าเช่นตาเรเอพี่ยี่เสียงอะไรตัวมันดูอ่อนลับป่าวาดเรื่องเอ็ดดี้ดอกยี่ยาบีจีพิ้นลาเรที่ไม่เคลียร์เอ็มแต่มาลับป่าลุนน้ำมันลุพากินพี่เด็ดตัดเทียจ้าแต่พี่ก็อุ่นช่วงนี้เด็ดที่วิ่งไม่จีก็ตัวบีรอชาวป่าเรแต่มีก็ต้องกับพวกยามพี่ป่าเรที่วิ่งไม่จีก็ส่งแซมบูยาไปดูเด็กก็ส่งไล่เลยปองนาเรก็ว่าพี่เลยลุไล่ป่าเร ปงนาเรอมาดันดีเองก็ยาวสีลาบีรอมาไอริมาบอนอแล้วเอเชียมาเอ็กแคนจูมวยนีบาร์เรอมาดันดีอารมณ์ลาดีบ่าวลาบ้าส่งพิเศษเชมองบีรอมาแค่ไหนกันเนี่ยช่วยลาเรขามาพอเอริปงนามิวตาดีดีอมาดันดีเอสุดสุดดาวน์ไทม์เมลีมาพี่เลยตู้ก็มีเมียนดมยาอยากจ้าได้ดีพ่อพ่อเปลี่ยนเปลี่ยนอยู่อยู่ตัวตัวพี่ป้าจีสุดเลยได้ไหม ดูรถตาตรงนี้เลยมองแค่ไหวซาชิดีดูก็กระไรเนี่ยวเทียมเอซาบางทีเลยนักข่าวเนี่ยวโทรเทน่าเรียวเทโฟเรเทดีเรเทอันนี้เราไม่รู้เลยลงต่อแล้วบ่เอ้อเราอุมาดันดี้อันนี้พี่รู้มาอ่ะมิ้นเสียปงน่าดีรู้เลยพี่ดีเลยตัวเองพี่เนี่ยเลยพ่อพี่อะไรจ้ะอยู่ตัวอะไรจ้ะคุณเชื่อใจเองบอกว่าเส้นสูบพี่รู้มาเองบอกว่าเนี่ยสวยชาวบ้านเลยว่าไม่เสียมีลาบาลุเนี่ยปองมาเลยฟ้าพี่ตาเลยมาหน้าดีท้องร้อนแต่จอมหูดีพี่ตาบ่เนา
doa doa makau dene, yongnya ne lekana si de, miuda mida pi pare lo xiao da mo lo, xin bi ngan le, ala makau doa bau, tama mi si mia, eri do umma dan diha, nam te chei ma xin ta di pong tara pi la me, yaku chei ma do, ti wi min ji ta ma, amu tan de de, zi tu ji ka do, doa bi do ma pi pare. Ani jaro, eri ma, ala, xin bi ngan tangan le le me, so de ta tingo jare ka ma, ตุจีกานี่อุมมาตันติโกเตเตชะชะมาบาเรอุมมาเยตุมยาติโลปั้นนี่เจจิอเปญถั่วชิอะตะโลอหมู่ดิปาเกษะมาไม่ลุบปาเนกวยโอเคบาชิโลเปียวพี่รอมา
ခင်မောင်းကအမှုထမ်းမှုနန်းတော်လဲသွားဟောခင်မောင်းကမလုံးနဲ့လို့ပြောတာဒီအကုန်လုံးတော်တာပဲเนาะအလားအဆုံးပြင်တယ်ပြီးတော့ဘာဖြစ်လဲပန်းအစရှိတီတို့ကိုကျဲချဖို့ရန်အစရှိတီတို့ကိုလည်းတေးတေးချာချာပြင်ဆင်ထားပါတယ်သူ့ကိုမြင်နိုင်မဲ့အကောင်းဆုံးသောမြင်ကွင်းကိုလည်းရွေးချယ်ထားပါတယ်အဲ့ဒီနေရာနေစောင့်နေပြီးတော့ဒီဝင်းမင်းကြီးအဲ့ဒီမှာစင်ကြီးစီဗီတိုင်ခန့်လဲလဲလာပါပြီအုံမာကနေပြီ
bare de. Eh, papa ne pao lai lo le. Kobi bando ne. Siapa nak dah nak degi mahal, nama macamnya. Eh, lah, lah, nunya ne cawan liri ne berapa dah le? Jecha lai dah wa, jecha lai dah wa. Cawan liri jecha lai de, anak tu kan betul le, luti women je, maci lai dah. Betul gomian dah wi le, mata di gomian dah wi. Tu su downtime berapa le? Papa pian pian, yu yu tu tu pih biro ma, tadi le macam, me macam pih dah lapor no, mumi biro ma. Ah, kuwe pian me su biro ma, nanda gu yau do. Indang si la lo songzhan lai do, betul pih ne bi le. Situ ji kerana pih ne bi, ye nong a, hala, cawam kau ke le, hala. Situ ji kerana pih ne bi, so lau ti dua le kaca ro ma, ti wu men ji aji aje, te kue ro lau eh, ramah macam ni ano. Oh, baru mi pih be, pih be. Sentari pun tera langsir tu jika ni biro ma, ni we minji ya pih ingo belum ma, macam ya dah malu. Om ma dan jigo yuba lo beba dole, piya langsir deh ni we minji ka, macam yuba bu. Kalau ni we minji deh, atau kue deh dah ya bu lo, totoli kuzah jula ya bare, deh tu mami senja no. Ero, siapa tika biocen aro pahle sura, tata dana ye, jojo jugo biocen awa, tu mami senja. Tata daya jau, yoye esen lapare. ด่านาจังสีสิงองค์สามเพียรทรงเจ้าว่าเช่นใดดาวิเมตติพิวเสียตะคุกันหรอเพียรทรงเจ้าว่าเช่นใดจึงยุ่ยเส้นลาบตีเด่นจึงบอกมามามานาดีทั้งลาบจะจำมุ่งมาเพียรพอหรอลูบาร์เองคุณรับมานาจังพาเพียรเลยดีลมิวบอกเนาะมิจิเนตเวบิสตูจิกรอบเพียรตัวยาลาบอกเนาะทั้งมามิสิมยาโอเคเช่นเอร์ร์เจ้ามาดูดิอาตัดด่านาเนอาตัดดิอาด่านาโอเชียนบีดาวาบีน้าวตะคุกปูซาวาเมเช่แต่เกสตาด่านา Okay, aku temui dana nyuga bani bawa le. แต่กินซาดานะเนี่ยอาจจะกินซาดานะโยโย่เต้เต้กังกังมองมองผิวเย็นรูดานะก็แต่กินซาดานะไม่โย่ไม่เต้พี่ก็ตัดสันรูดานะก็อาจจะกินซาดานะเขาพี่เนาะแต่นั่งยืดโจจังเนี่ยอู่ลงพี่เลียบว่ามาฉันทำเพียงจงเจว่าบาลีเมตุบาดอเลยแต่กินซาดานะเนี่ยอาจจะกินซาดานะกว่าชามหัวเราะ อะไรโยโย่เต้เต้ลู่ได้ดูดีอุ๊ยอ๋อสั่งอาณาชิมาบ่ไม่โย่ไม่เต้ลู่ได้ดูกันหรออ๋อสั่งอาณาไม่ใช่บุปผาเช่ว่าไม่ใช่ไหมแต่กินสั่งด่านาเนี่ยเป็นแต่บีบีน่าดีมาเย็บบีบ่าวเช่ลูกแคมป์บงโก้ยี่ร้อปกคลีช้าลู่เบย์เวทูลูกแคมป์บงโก้ลู่เบย์เวทู โยเตียเนี่ยเป็นแต่บีอลูกคำบงโกโกเลยโยเตียไม่ลูกเป็นวิทูโกเลยโยเตียไม่โอเคลูกคำบงโกเนี่ยเป็นแต่บีสามยานาต้องเส้นเนี่ยเจ้าก็จะขาดเรื่องเต็มไปบ้างไหมสามยานาต้องเส้นที่ลูกคำบงโกสั่งเลี้ยงอุ่นเนี่ยจะเป็นส่วนใหญ่ด้วยว่าล่ะโอเคปุ๊บจบว่าเช่ ว่ามิเสียมยาเช่ทฤษฎีเด็กเขาว่าวิญญาณที่เราไม่ได้ดูกับเวลาที่ผ่านมาตัวมาบ้านยานทว่ามิเสียมยาเช่ทฤษฎีเด็กเขาว่าวิญญาณที่เราไม่ได้ดูกับเวลาที่ผ่านมาตัวมาบ้านยานทว่ามิเสียมยาเช่ทฤษฎีเด็กเขาว่าวิญญาณที่เราไม่ได้ดูกับเวลาที่ผ่านมาตัวมาบ้านยานทว่ามิเสียมยาเช่ทฤษฎีเด็กเขาว่าวิญญาณที่เราไม่ได้ดูกับเวลาที่ผ่านมาตัวมาบ้านยานทว่ามิเสียมยาเช่ทฤษฎีเด็กเขาว่าวิญญาณที่เราไม่ได้ดูกับเวลาที่ผ่านมาตัวมา
Uba ma, ima si de chong li di kui li di go jui de niya ma, chong li go jui de, chong li go ngam mui ta de so yi, ima si de jua di akong malang li di kopi ma bo su ro. Tu si ya, miyo zik li go ma, pa ni bia ma re. Kui li di go jui da ngang ingo sang shang pi ma bo. Hala, ta ko dem ya ma wei ang lo ta si pi ma bo. Ta so yi tu si ya ni de ba bie le, miyo zik ka pa ni bia mi. How de no? Ero, pe yu da bo pa ni de. Aku siya ma biyong le di da na ga, pe yu da bong long wa, ma pa wu. Hala, wa wa zi, sa wa zi, tu lu ka na go, tu lu yu tau nai ma zi, su le, mita si da na ta ta ne ve, jui de, mui de, su lu shi ye. Mita si da na ta ta ne, jui lai, mui lai de, ta min ta na ye, a jo. E da de di, pi li ya, pa wa pao, te ya di di ma. Sa sa wa biyong le, a yu wong na tu ka bela, pa di ba na su le, a jo jesu le, go ba pi le, ya shi si nai ma de, le, ok shi. Mami semia, tiba kolam maci bami, samia na tong sentinya we kolam mali. Pongko di bama muti biro ma cho piri gu, ye ta cime, cipari. Sentime, piu sen ya du, sesu eri ya du, ye ta ra tui bala. Sen sura turis sanggu piu raba, time sura tila mere pongko. Piu sura tila piu sene pongko. Sen ya tu ga, sen ya tu, sen su ri ya ro amma sa biro ye ta ba de. Me pongko le ba, po pongko le ba, pisse ka bongta da ba, saman tan bongta da ba. Eta go da sen su ri ya ro ko ba de no. Eta luka pongko bongma muti biro jo be de le kwa cha da ba de. Lai su ba shi, sen ti me piu sen ya tu, sen su ri ya. Sen su ra ga. Time, time, pew, Sanya do, Sanya do. Sensu area suraga, Mepongo, leva, Pobongo, leva, Viseka, Boda, deba, Tama, Tamboda, deba, Pau, seba. Oh, Pino, Mammy Simia. Eddie Pongo, they go, Ludan, Lucy, Lucan Pongo, Mimiali, a Joe Bede, Tatan, Lipi Party. Hajime, to this stand the gongo, the Nessala, Wawa Lili Jui, Bawa Bao, Seya. Sila me do the u, Bawa Bao, the town. Sila Pusin do the u, Bawa Bao, the day. Sanya do the u, Sazu Aria, Bawa Bao, a thing chain, a thing chain, and that. Hobino, Luca Bongo merely, hello, a Joe Bede, two cha longa live your body. Amma sabiro papashi, lukan bongo sale udi, kodika dana siti, ule de utubare de ba umeti. Trisan de badu bomya le, di la me du te, di la piusin du te, zan ya du te, Pobino, ero, tabade, tabata ude, the upo biro ma, miate, ama se biro papashi, the muti, a pao, ria, tangaro, a poundi, tangika, dana, kitty, canaliva, the muti, suraga, utusin, tangari, gokioraba, a ria, suraro, like papus of bivashi, tota ben, tekragen, anagen, yahanda. Any pongo de wood or aria, look covari. Okay, Utuzi, aria, bounce that tarago, tangado, look corri. Any tangado de go, ye mammy, ludanadi, tangiga tana. Hopino, Dampin, tangiga tana lode, tangiga, tangago, ion pubis, ludane, so ye, Utuzi le pare, papile, aria le pare, so rago, matabe, woke pare, almost a bean papashi. Yes, okay, ba. Yes, I'm here. Go Ludan, eh? Pongliga danadi. Tanga a Ludan, though. Tangiga danate. Yet, dee. Hope you know. Mammy Semia, Diloka, Mam, yes, I'm here. She need to do meshi, pian be ye do. Meshi. Okay. Ero, yes, I'm here. She nga, loe biroma. Tangiga danadi. Pongliga dana a lunte. Yet, dee. No, Mammy Semia. Tanga go a yum pubiroma. Ta ha pe pongo. Ta ra bedu. Ta ra yehenda. Sashi di Piemono, Dilumio Padwami Semiae, the Kadian Jalushi,
โอ้ลูกดานาลูกเป็นแม่เนี่ยเนี่ยข้าวเช้าข้าวเช้าตัวบอลลี่ดีสิเดนี่ถ้าก็เสียดอจิมโมโลถ้าก็อุเซมโมโลถ้าก็โกยโมโลสุรุษเชียนเอร่าปานานาพิจารณ์เลยปงกลีกาดานาโอ้พี่เนาะไอ้ตัวลูกข้าวเช้ามึงไม่ใช่เว้ยเมื่อสองพี่เชียนจะไปตาตั้งการอ่ะป้องสุรุษเชียนจิมันไล่บีส่วนเนี่ยปานานาพิจารณ์เลยตังกีกาดานาโอ้พี่เนาะเสียมาจะมาดูดาชิมพิญญาโซดาเสียดอพี่จีเยต้าเรศเอาเทมาพัมพ์กูบาร์เดชิ เจ้ามารู้นับไปมาตั้งแต่นารอดพี่พี่ส่งยอดตัวไปตั้งแต่นับปังกาลาโก้ยาวตัวเมย์สุรุษเชียงดงตีลาปงโก้ยังฮัลโหลพี่เอาไปเมย์เลยตีลาเรียนมาเส้นเจริญเรียนมาพิวเซนเรียนปงโก้เรียนเลยชิมาวาเลยไอ้ที่เราดงตีลาปงโก้โก้เว้ยเจ้ามารู้เรียตั้งกาสุรีแม่ตั้งกาโก้อายุพิวเซนสุดแดนไล่เดชส่วนใหญ่พันธานาพิจารณ์เลยตั้งกีกาจานะตั้งกาสุรีสกุลงดีสมุทรตั้งกาเลยป่าเลยเรียตั้งกาเลยป่าเลย สมุทรีบางอริยานมีโอลงปังทาราโกตั้งกาโลขอบีรมาตั้งกาโกอายุพิวิสุดแดนไล่เดชส่วนใหญ่เอริโตตีลาปงโกโกลูดันเนธานาดีตั้งกีกาจานะคุณโลตาตนาดุงกาลามาริยาปงโกรีเลชินีบีรมาเจ้ามารู้เรียนเนบรอลาที่ปงโกหายหันดาจีเวที่ปงโกจิโอหายหันเอาจีโมโลทุเลซาจิโยมีโนบีรอลาทุปูโซเมลูดันเมโซเย ก็ยังยิ้มแย้มใจดีปานตาหน้าพี่นี่เลยปองกลีกาจานะคุณเสกมายังหน้าจีเวยิ้มแย้มแต่ปองโกจีเวสร้างชีวิตเพียงบ่เนาะปองโกก็อายุพิวนี่ได้เลยเอร่าปานตาหน้าเลยปองกลีกาจานะว่ามีเสียงยาเยี่ยนหน้าลูดันต่อปองกลีกาจานะเทสาวสาวก็ดูตีลาปองโกก็ตั้งกาโกยิ้มแย้มมีลูดันเดตตั้งกิ้งกาจานะก็ปองบีรอมแย้มเดเลยมาจากเลสุรตั้งกาสุเลสการ์เรมา สมุทรเลปาร์เรียาเลปาร์เรียริยาโซย์ตัวจับเป็นตะกร้าแข็งนาแข็งเยี่ยนท่าอากงลงปานีรามเชตเตอร์เอริธานากับปงบีโรรามะเนี่ยปาร์เรียแล้วเจ้าหน้าที่เสียมีดีฮัลล่ะกูต้องพิวเดียมาตั้งกาโกอายุพิวบีลูดันนะฮะเอ็มเดมาจูฮัลล่ะทูจ้าปาร์เรียสุราเลวเสียมาเปียวเปียลูราวะ โอเคถ้าส่วนใหญ่ว่าไม่เสียมีอาชีพลูกค้าปงโกสเลอูเนตุยเอจโอเบเลเรเลตีบาวีเนาะแต่บ้านเดียวแต่บ้านปุ่มยาเดียสุราเลตีบาวีเขาปาลาเสียมาไม่เมลูกค้าปงโกสเลอูเดมาเนยซงอาบาปงโกบาเลตุเรสันมีมีสงอาโรตัมมาตัมโบจ่าเซซูเอริยาเรกาตัมมาตัมโบจ่ายาบาลาชิยาบีเนาะถ้าส่วนใหญ่เช่นสามยานาวเปียนจีเปียบาชิ